ओम नमो भगवते वासुदेवाय नमो नमो। दशमोऽध्याय अवधूत उवाच। शुणो हे गदुरूपभोर जे अनुभव मोर गुरु वचन मोर जेते सबु कहिबी तो ग्रते ए जेबे द्रव्य परिग्रह जान तू सर्व दुःखमय एघेरी ज्ञानी अकिंचने निश्चिन्ते रहे सुख मने पक्षीक मध्ये बलियार स्वभावे प्रचंड कुरर नित्य मारई नाना पक्षी जीवन पोषे मांस भक्षी तार महिमा जने शुणी बंदी करती घरे आनी से पुणी नित्य पक्षी मारे मांस भक्षई नहीं परे केवल श्रम मात्र सार न भक्षे उचित आहार मुहि ताहार दुख चाही तातो गुरु शिक्षा पाई न करी वस्तु परिग्रह एकाबुरई शून्य देह नाही मने अपमान पुत्र कलत्र गृह धन आत्मा कुरमयी मुनिते निश्चिन्ते भ्रमयी जगते शिशुर नाही परापर समस्ते एकई विचार जेणु ता किछि चिंता नाही तेणु मु गुरु शिक्षा पाई एबे हो शुण मन स्थिरे पूर्वे से अवंती नगरे सुसाधु सुंदर शरीरे कन्याए थिला विप्रघरे से कन्या विवाह अर्थे बरी विप्रे मिलिले पंचचारी से कन्या पिता संग मेले विवाह प्रस्ताव विरोड़े विचार करी कन्या माता निकटे बसाई दुहिता बलई कन्या मुख चाही तंडुल आसे धन्य देई बेगे तू कुटर करी ता सुनी ब्राह्मण कुमारी रोल मुसळ एक करी कुटईबेनी करे धरी भुजे ता बलय कंकण कुटंते शुभे ऋण झुण शुणी कुमारी लज्जा पाई अधे कंकण हस्तु फेरी पुणी कुटंते धीरे धीरे हस्त कंकण नाद करी कुमारी मने विचारई संग गहरे गोल होई हेमंते विचारिण थोके पुणी फेरिला एके बेनी कंकण भेनी करे कुटंते सबधन करे जही अनेक संग मिली अवश्य पूजई करी हेणु कुमारी अनुरागे गुरु वचन शिक्षा भावे एकांते भ्रमु थाई मुहि केबे संग न करई एणु मु अभ्यासी पवन निरोधी चंचल मन
বৈরাগ্য যোগ অভ্যাসনে ভুলই আত্মা সংযমনে হরির পাদে নিবেদন তেণু নিশ্চল মোর ধ্যান স্বভাবের রজগুণ ছাড়ি তত্ত্ব সংযোগে চিত্ত জড়ি সত্য খুঁজিনি সত্য গুণে নির্মাণী পরম কারণে নিশ্চলে থাই শুদ্ধ মনে বাহ্যন্তর সুমরণে যে সনে সর কৃত্য পথে সরবিন্ধই হেক্ষ মাথে তার নিকটে রাজা গলা সে রাজা জানি ন পারিল এণু তাহার তহু দেখি মু এবে গুরু শিক্ষা শিখি একান্ত মুনি প্রায় ধীরে মো চিত্ত নর হই ঘরে এণু মো সাবধান চিত্তে নিরতে ভ্রমই জগতে তেবে মৌন ব্রতি নর ন ছাড়ে উচিত ব্যবহার এঘেনি গৃহারম্ভ ছাড়ি অল্প ধনে মন বঢ়ি পিতৃ অতিথি সেবার্থে আচারে থিব লোকমতে আত্মকারণে ব্যর্থ ঘর কেবে ন করি তৎপর শরীর রক্ষই নিরয়ে সর্প যে শনি নানা বিড়ে এণু সর্প দীক্ষা ধরি গৃহস্থ আশ্রমণ করি থয়ন করি এক স্থান বঞ্চই নানা তীর্থে দিন দেখায় বিষ্ণু মায়া করি জগতে খেলই মুরারি পুଣି সংহারি কাল রূপে নিশ্চিন্তে রহে আত্মা সুখে স্বভাবে বলো ঈশ্বর সে হরি সর্ব শক্তি ধর প্রকৃতি পুরুষ অন্তর স্বভাবে নাহি পরাপর উপাধি বর্জিত ঈশ্বর ফেণ বিকাশে জেনে নীর সৃষ্টি ছই যেতে বেড়ে সৃজই মায়া যোগ বলে ত্রিগুণময়ী বিষ্ণু মায়া বেদ বেদান্ত কহে যা সে মায়া নানা মূর্তি ধরি ব্রাহ্মণ মধ্যে অছি পুরী সে মায়া বলে নারায়ণ জগত করে পুণ পুণ যে সনে কীট উত্তনাভি নিজ বদনু পুত্র ভাবি জালনীর মাই রাত্র মুখে মধ্যে বিহরে নানা সুখে একান্তে রাত্রে ক্রীড়া করে সূর্য উদয়ে তা সন্ধরে এরূপে সৃষ্টি লীলা করি সংসারে খেলে নরহরি এবে হো শুণ নরপতি সংসার জীব আত্মাগতি দেহ বিযোগ কালে জন্তু মনে চিন্তই যেতে হেতু একান্তে স্নেহ বশ ভয়ে নিশ্চল ধ্যানে জহি রহে জন্মই সেই রূপ ধরি যে সনে কীট পেশ করি কীট আনই নানা রূপে নিজ ভুবনে নেই স্থাপে সে কীট প্রাণ জীবা বেড়ে যাহাকু দেখি থাই ডোলে ভয়ে চিন্তই সেই রূপ জন্মই ঘেনি সেই রূপ মোহর মন সেই মতে কৃষ্ণ চরণে অবিরতে
নিশ্চলে থাপি অবধানে বুলই মহি পর্যটনে এমন্তে গুরু মোর যেতে যাহাক উপদেশ মতে কায়া বচনে মনে ধরি ভ্রমই অবনি বিহারী আত্মার গুরু মু আপনে তেণু ধরই তাকু মনে দেহর জন্ম মৃত্যু দুই বিষ্ণু মায়ারে প্রবর্তাই ଆଉ ଏ ବୋଲ ବୁଝି ମୋର ମତି ଏ ଦେହେ ନ କରେ ବିରତି ଅନେକ ଜନ୍ମ କର୍ମ ଭାଗ୍ୟେ ମୋହର ଜନ୍ମ ବୈରାଗ୍ୟେ ଉଦାସୀ ମତେ ଦେଥାଇ ଗୁରୁଙ୍କ ଉପଦେଶ ଧ୍ୟାଇ পুত্র কলত্র দাসী দাসে যাহাকু পেশি দেহ আসে দেহর সঙ্গে রহন্তি মরণে কেহি নগমন্তি নিয়ত কর্ম সঙ্গ করি অন্ধ যে শনে যষ্টি ধরি বৃক্ষঙ্ক ধর্ম প্রায় দেই অবশ্য জন্মিলে মরই এণু অনাদি দেহে মুহি কেবে বিশ্বাস ন যাই ଆଉ ଇନ୍ଦ୍ରିଏ ଏହାକୁ ଆବରି ଭୁଞ୍ଜନ୍ତି ଜଣେ ଜଣେ କରି ଶ୍ମଶାନ ମୃତ ପିଣ୍ଡ ଜେନେ ଶ୍ୱାନ ଶୃଗାଳଙ୍କ ବଦନେ ରସଲାଳ ସେ ଜିହ୍ୱା ଧରେ ଆହାର ଅର୍ଥେ କର୍ମ କରେ ନିଜ ସ୍ୱଭାବ ଷଡ଼ର ସେ ଭ୍ରମଇ ନାନା ଦେଶେ ଦେଶେ ତୃଷ୍ଣାର ଇଚ୍ଛା ବଳେ ପୁଣି ମାଗଇ ସୁଶୀତଳ ପାଣି ଆଉ ନ ପାଇ করে বহু প্রাস এমন্তে প্রাণী যায় নাশ ইন্দ্রিয় ধরে পুণি বলে ভ্রমই যে মৈথুন ফলে অমৃত প্রায়োজনী দিশে এণু ভ্রমই কাম বসে শীতপ্ত পর ধর্ম ধরে অগ্নি পবন আশ্রে করে ক্ষুধা নলে ধরে পেট আত্মাকু করে ছটপট যাবত ন পুরে উদর তাবত জ্ঞান কাহি আর শ্রবণ ধরে পুଣି পুଣି স্তুতি নিন্দন্তি বাক্য গুণী নাসিকা ধরে গন্ধ আসে এণু ভ্রমই সূচ বাসে চক্ষু ধরই রূপ অর্থে এণু ভ্রমই নানা পথে ଆଉ ଅନ୍ତେ ଧରଇ କର୍ମ ରାଶି ବେଷ୍ଟିତ ହୁଏ କାଳ ଫାସି ଏଣୁ ଏ ସାଧାରଣ ଦେ ଜ୍ଞାନୀକୁ ବସ୍ତୁ ଜ୍ଞାନ ନୁହେଁ ବହୁତ ସପତଣି ଜେନେ ସ୍ୱାମୀ ମାରନ୍ତି ଅପମାନେ জীবর অল্প শকতি সতে যুবতী একপতি কামিনী গণে বন্দিরে হই যে জেনে অল্পে মরই এণু এ দেহ মায়া জোড়ে নিজ নিস্তার পথ হুড়ে এণু এ বিষ্ণুর রচনা কীটহু ব্রহ্মাদি কল্পনা আত্মা ক্রীড়নে নরহরি পূর্বে অনেক সৃষ্টি করি সংসারে খেলি নানা মতে সন্তোষ ন পাইলা চিতে এণু মানস সৃষ্টি কলা তহি বিশ্রাম সর্বলীলা ଆଉ ବ୍ରହ୍ମାଦି ସକଳ ଶରୀରେ ବିଜ୍ଞାନୀ ବିଷୟ ଗୋଚରେ
মনুষ্য দেহে দিব্য জ্ঞান দেখি সন্তোষ ভগবান অশেষ কোটি জনি ভ্রমে বিপাক অবশেষে কর্মে কেবল সুখ কর্ম ভাগে নিশ্চয় গোবিন্দ অনুরাগে দুর্লভ মনুষ্য শরীর স্বভাবে অনিত্য সংসার দেহ লোভিণ মোহি তଳେ অনেক শুভ কর্ম ফলে ভোগ্য দুর্লভ দেহ পাই যাহার জ্ঞান প্রকাশ জগত দেখি বিষ্ণুময়ে সে যেন পড়ে মায়া মোহে মনুষ্য মুন্ডে মৃত্যু বসে আত্মাকু অনুক্ষণে গ্রাসে যাবত মৃত্যু অছি দূরে সুন্দর যুবা কলে বরে সাধিব সকল শকতি জেনে চিহ্নিব বিষ্ণু ভক্তি এ জীব বন্দী কর্ম ফাঁসে সাধিব বন্ধন উশ্বাসে ଆଉ ଏ ରୂପେ ହୃଦୟ ନିର୍ଭେଦେ ଆତ୍ମାକୁ ଈଶ୍ୱର ଭେଦେ ଦେଖିବ ଜ୍ଞାନ ଚକ୍ଷୁ ଦ୍ୱାରେ ଦୁର୍ଲଭ ମନୁଷ୍ୟ ଶରୀରେ ସକଳ ସଙ୍ଗ ପରିହରି ଏଣୁ ମୁଁ ଏତେ ଗୁରୁ କରି ସୁଦୂରେ ତେଜି ଅହଙ୍କାର ଆନନ୍ଦେ ଭ୍ରମ ଇ ସଂସାର শ্রী ভগবান বাচ ଆଉ ଏ ମନ୍ତେ କହି ଅବଧୂତ ଅତି ଗଭୀର ଗୁଣ ଯୁତ ଶୁଣି ସାନନ୍ଦ ଯଦୁ ରାଜା ତାର ଚରଣେ କରି ପୂଜା ସ୍ତୁତି କରନ୍ତେ ସାବଧାନେ ବ୍ରାହ୍ମଣ ଗଲା ଅନ୍ତର୍ଧ୍ୟାନେ ବିଚାରି ତାହାର ବଚନେ রাজা পশিলা ঘর বনে সকল সঙ্গ দূরে তেজি ধ্যানে গোবিন্দ পাদে ভজি অযোগে বিনাশী কলে বর লভিলা গোবিন্দ পয়র উদ্ধব কৃষ্ণর সম্বাদ শুনন্তে খণ্ডই প্রমাদ পরীক্ষে সুকমুনি কহে সুজনে এণে কর লয়ে এ চৌবিংশ গুরু বাণী উদ্ধবে কহে চক্র পাণী এ কথা পরম আনন্দে সংক্ষেপে একাদশ স্কন্ধে কৃষ্ণ চরণে দেই চিত্ত প্রকাশী সদা জনহিত অপ্রাকৃত বন্ধে ভাগবত কহি জগন্নাথ দাস ইতি শ্রীমদ্ভাগবতে মহাপুরাণে পরমহংস্যাং সহিতায়াং বৈয়াসিক্ষ্যাং একাদশ স্কন্ধে অবধূত যদুরাজন 24 গুরু প্রসঙ্গে সংবাদে নাম 10ম অধ্যায়।